বারে বারে সময় অই গিয়ে। ইবা হন্ডে, এই, সাইকেল। কি, একবারে ডাহর কা? কেন দে? হ্যাঁ? এই, এই যে রাইত অই গিয়ে, তুই বাজার সাজার ন গরিবা? হ্যাঁ? হালিয়া আজিয়া ফোয়াইত্তে ভাত থাইম না, হালিয়া রোজা মুখত থাইবো দে। তো চানা বুট টুট আইন্না আজিয়া দিছে। বাজার গরা ফরের দে। তো বাজার গরা ন ফরিবো কি? এই এক্কানা, এক্কানা বাজার গরা দে। আচ্ছা, তুই যে এই ঘরর মালিক, কেউ হইবো না? ওরে, এহন বলতে রোজা মাস মানে বলতে সিয়াম সাধনার মাস, মিতব্যয়ীর মাস। এহন মিতব্যয়ী, হম হম হরচ গরা ফরিবো। ইয়াল্লা হম হম আনি দেরি। ও আল্লাহ, আঁই ছোড হালত্তুন উনি আইস্যি দি। রোজার মধ্যে যত হাইবা হ, হনো হিসাব নাই, হনো কিছু নাই। রোজাত যত হাইবা, যত দিবা, তত সোয়াব, তত সোয়াব। তুই ইবা নতুন হতা হত্তু না বেশি। ওরে, হাইলে মরে দে মানুষ, হম হাইলে গম। হম হাইয়ারে বেশ এবাদত গরিবে। তই যে এনে সোয়াব অইবো। আর তুই ন হাইয়ারে গোড়া দিন আল্লাহ ন হাইবাল্লা, হম হাইবাল্লা রোজা দিয়ে দে না, গোড়া দিন রোজা থাকি তারপরে হম হাইতে হদ্দে। এত হতা ন হই কি হইতো তোর হ? হ্যাঁ, সিয়াম সাধনা হইতে লাগবো দে। তুই সিয়াম সাধনার কি বুঝো, হ্যাঁ? তুই যে মানুষ এত বড় ফইসাআলা অইয়েরে তুই জাহাত ন দো, ফিতারা ন দো, কোরবান ন দো, হ্যাঁ? তোঁয়ার দিক্কে মানুষ এই হতা সাজে না, চট গরি যাইয়েরে বাজার লই আই বুঝো। তো আঁই ফইসাআলা বুলি আঁর ফইসা এদিকে মাইনষে দি ফেলাইতে হদ্দে না? মাইনষেরে তো ন দো, ন দো হই, বউ ফোয়া অক্কলরে ন দো, মাইনষে হদ্দে, বউ ফোয়ালর উদ্দি যে স্বামীয়ে বউ ফোয়া উত্তারে হাবায়, ইবা তার উদ্দি সাদগায়ে জারিয়া হই, তুই তো ইবা পর্যন্ত সাদগা পর্যন্ত ন দিতে লাগবো না আঁরারে। আচ্ছা, তাই যে, অনে অল্প গরি কিছু ফাই না চাই লই আই। অল্প গরি ন, বেশ গরি, জানে এই এক মাস আর জন্ম করে ফান। উফ, মারে মা, শুধু বাজার, বাজার, বাজার। কি রে বা, এই কে, তোঁয়ারে আঁরে দেহন লইলে, তুই কে বললে? তো কেমন তো? আর দিন দেইলে মত্তর, "ও বাবা, তুই ভিক্ষা দো না, হাই ন ফারি", এইল্লা গরো। আজি আঁরে দেখি তুই তুই গরি যর। না। খুঁজি লিখিব, তুই হ্যাঁ সময় দো না। না, তারা বেইজ্জত গরে আঁরারে। ভিক্ষা ন দিতে? না। তো আজি তোঁয়ার এত পাওয়ার হত্তুন আইযার গই? পাওয়ার আছে দে, ও বাহার মজুমদার আছে দে। হ্যাঁ। বাহার মজুমদার বলে, এডে বলে, ইফতার সামগ্রী দিতে বলে, বাকি রমজান দিয়ে না তো গোড়া শেষ হয়ে যাবে। আঁরার তো ভিক্ষা গরি হান ন ফরিবো। ইফতারর বস্তা দে? হ্যাঁ। ইফতার সামগ্রীর বস্তা? হ্যাঁ। তাহলে ইয়ে লাগে না, তোঁয়ার তো পাওয়ার আগে দে, আঁরে দেহন লয়, 2 টিয়া 8 টিয়া ন খুঁজিয়েরে থু থু গরে দে। না, 2 টিয়া 8 টিয়া তো তুই চাই না, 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 না। ও। কি হই লাভ আছে না? আচ্ছা, আচ্ছা, তাহলে ইয়ে পাওয়ার বাড়ি গিয়ে দে, ইফতার সামগ্রী ফর the. পাওয়ার কি আছে? আঁরারে যেতে পেট ভরি যেতে হানা দিবো, আঁরা ইতে সুনাম গরিম। কি হন তা? দুনিয়ায় তো হানাদার ভাত গানাদার। চলন, চলন, বাইক্কা হতা হই লাভ নাই আঁরার তো। ইফতার সামগ্রী দে দেই, পাওয়ার আগে বাকি 30 রমজান বই বই হাইবার লাই, হ্যাঁ? 30 রমজানর পরে তো আবার হইবা দে 2 টিয়া দো, অথবা 500 টিয়া দো, অত, হ্যাঁ? বাহার মজুমদার ইফতার সামগ্রী দের, বাকি রমজান বই বই হাইত ফারিবো। আঁই বেকুব অই গিয়ি নে, আঁই বাজার যাইতে কিল্লা ইফতারি কিনিবাল্লা? আঁই সুন্দর গরি ভিখারি সাজি, গরিব মাইনষর নান যাইয়ারে যদি এক ফলটা লই আইত ফারি, তইলে বাকি রমজানর মধ্যে বই বই হাইত ফাইজ্জুম, আঁর টিয়া কিল্লা হরচ গইত্তাম। আঁইও গরিব সাজিয়ারে যাইয়ারে কিছু লই আই। আমা, ও চাচি, আঁরে অদ্দক দিরে বাজাই রাইক্কো। ন, বাজাই রাক্কি দে বেফার অইল দে, তোঁয়ার চাচায় উজুর ডাইকতো গিয়ে। ফোয়াইন্তর বাফাকে তো ইন আঁই দিত ন ফাইজ্জুম, উজুর আইলে উজুরর আতে দি আইবো দে, ইয়ানল্লা বুলিয়ারে বাজাই রাক্কি দে। আচ্ছা, নইলে মনে গরো, এগিন দিলে আঁই বউ ফোয়া লই উজুর। আইচ্ছন দে ভালোই, আঁই এক্কান হতা হই। আঁর দাদা তারা, আব্বা তারা, অনরে আতো সব সময় কি, ফইর অক্কলরে দিতো। জি। এহন আজিও অনে নিজর আতত দিবেন দে। হুজুর, আসসালামু আলাইকুম হুজুর। অসুবিধা নেই, অসুবিধা নেই। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম আসসালাম। ভালো আছেন? রেওয়াজ অনুযায়ী অনর আতত নিজর আতত দিবেন দে। না, অসুবিধা নাই। আঁই খুশি অইয়ি। অনর বাপ দাদার রসম বানানো ধরে রাখতে হবে। হ্যাঁ, অবশ্যই, অবশ্যই। হুজুর। বেশি সওয়াবর কাম করতে লাগবে। হ্যাঁ, হ্যাঁ। ইন গরিবেন দে। হবরত হাশরত ইন ছাড়া কিছু যাইতো ন। টিয়া পয়সা ধন সম্পদ ইন বেগ্গিন শেষ, দুনিয়া শেষ। আঁর দাদার আমলত্তুন দিয়ে আইদ্দে, এখনো পর্যন্ত আঁই পর্যন্ত। এই তো ফোয়াছারে শিখাই দিবেন, মাশাআল্লাহ। ফোয়া তো আসল। ইবা আঁর ফোয়া বড় আরি। মাশাআল্লাহ, মাশাআল্লাহ। ঠিক আছে, অনর আতে দন, আঁই খুশি অই, আঁই চাইয়ুম তো দাদি। অনর আতে দন। দন, দন, দন। হ্যাঁ। আঁই অনর লগে দন, বিসমিল্লাহ গরি দন। ফোয়ারে দিয়ারে কিছু দিও না। আচ্ছা, দিম, দিম, দিম। ফোয়ারে দিয়ারে। আঁর মাইয়ার লগে ন দিবা? না, না, না। লই যও, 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 যও। যও, মা। আসসালামু আলাইকুম। খুশি অইয়ো না? খুশি। আর গুদি বেশি খাই দিবি। শুকরিয়া ন হর দে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। ও ফুত। ও ফুত, তুই ধরি আর দ, মুরব্বিরে দ, মুরব্বিরে দ। তাড়াতাড়ি গরি দে, দেরি অই যাইবো। আসছি তো বহুত দূরত্ব। আলমপুর থাকন তো না অনরা? হ্যাঁ। আচ্ছা, তাড়াতাড়ি দি ফেলা না, মুরব্বি মানুষ। ইবারে ইন দ। মাইয়াফোয়ারে ইন দ। ল, ল। আরো দুজনে কথা। আর ফোয়ার লগে দোয়া গইজ্জন অনরা। অবশ্যই, অবশ্যই। বেগুন লাগবো। ও চাচা, আঁই, ইবা আঁর বড় ফোয়া। আচ্ছা। আচ্ছা, আচ্ছা। মাইয়াফুয়া ইবারে তো আর ন দেখি। আম্মা, এডে বলে এই রোজার ইফতারির সামগ্রী দের বলে। আইয়ো, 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 আইয়ো। অনরা লই ফেলাইলে অনরা জন দিয়ে না। মুখ টুক বাঁধি। ও ফুত, তুমিও দও না। না তো, কাবু আগে। ঠিক আছে, আল্লাহ অনরারে বেশা বেশি দোয়া গরিবো। আসসালামু আলাইকুম হুজুর। থিয়া তো, থিয়া তো। আল্লাহ দেনা। এই কি ফিরে তো? জি হুজুর, দরকার কি? দরকার না, চেহারা চাই না, চেহারা চাই, কন্ট্রোল। ইফতার সামগ্রী বিতরণ গইত্তে লাইগ্যো না, লই তো। লই, লই, আঁরার মাঝে মধ্যে ফোর বিতরণ গরা ফরে। এই দেইখ্যো, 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 চিটিং, চিটিং। ইবা লেডা মিয়া সাব না, না? ইবা লেডা মিয়া সাব না, না? লেডা মিয়া সাব না? এত বড় জমিদার পয়সাওয়ালা। তুঁই কি গইত্তে আইস্যো? এই হুজুর, চিন্তা গইল্লাম যে রমজান মাসর মইধ্যে দিলদরিয়া অলে ইফতার সামগ্রী বিতরণ গরে। তইলে নিজর গাড়ির টিঁয়া ন ভাঙিয়েরে এই বিতরণ গরে দে, তুন ইফতার সামগ্রী, বিতরণী সামগ্রী লইয়েরে রোজার মাস হাডাই দিই। আরে দিলদরিয়া সামগ্রী বিতরণ গরে দে ন। ফইসাওয়ালাই, ফইসাওয়ালাই গরে দে, যারারে আল্লায় ফইসা দিয়ে, এই টিঁয়া ফইসা দিয়ে, ইতারার টিঁয়ার উঅর গরিব দুঃখীর হক আছে দে। তোঁয়ার টিঁয়ার উঅর তো তোঁয়ার হক ন। আড়াইল্যা বাড়াইল্যা গরিব দুঃখী মিসকিন হাইন্না বাদ দি ইতারার হক তোঁয়ার টিঁয়ার উঅর। তুই তো বড় কিরফন আনা দেইদ্দি, বড় ফুতা আনা দেইদ্দি। আর ফুতা এগুলো দিয়ে বড় হতা ন। তুই তো ডাইরেক্ট তোঁয়ার জকাতর টিঁয়া নদি জমাই রাইক্যো দে, খোদাল্লা চিটিং গরি দে না তুই। খোদাল্লা চিটিং গরি ফেলাই। বিরাট চিটিং না ইবা। জকাত ইবা তো অবশ্য দন ফরিবো। অনর মতো ভালা মানুষ অইলে আশ্চর্য হতা। ওয়া লেডা মিয়া সাব। জি। এক্কান ভালা হতা হইলো। হ্যাঁ। টিঁয়া ফইসা ধন সম্পত্তি আল্লায় তোঁয়ারে বউত দিয়ে, বউত জমাইয়্যো। জমাই। মরি গেলে এক্কানা হবরত যাইবো না? ন যাইবো। এই তোঁয়ার ফোয়াছায় ফাইবো। ও। তুঁই মরনর ফরে যদি তোঁয়ার ফোয়াছায় এই সম্পত্তি তারা না হামাই, মর্ম বুঝতো ন। এই মদ হাই, গাঁজা হাই, আরু জারু, খারাপ হাম গরি গরি যদি ইন বরবাদ গরি দে, ধ্বংস গরি দে, ইন তারার গুনাহ তো তোঁয়ার হবরত যাইয়ে। একেবারে ঠিক কথা হইয়ে দে হুজুরে। সত্য কথা হইয়ে। তোঁয়ার তো আর ইন ন, তুঁই আর উগ্গা দিলদরিয়া মানুষ, তোঁয়ারে আল্লায় যথেষ্ট ধন সম্পদ দিয়ে, তোঁয়ার এলাকাত তুঁইও যাই দান খয়রাত গরো, এই দানর গুণ, সওয়াব হবরত যাইবো দে গিন, আন্ধার হবরত বাত্তি অইবো দে, এই দান খয়রাত গিন, গরিব দুঃখীর দোয়া গিন, হাশরত হামত আইবো দে গিন, কিছু ন অইবো ধন সম্পদ দুনিয়াত, তুঁই মইল্যে, ইন বেগ্গিন ফোয়াছায় ধ্বংস গরি ফেলাইবো, ডবল গুনাহ অই যাইবো হবরর মাঝে। বাদ দঅ, তুঁই সম্মানী মানুষ, আঁই তোঁয়ারে বেইজ্জতি গইত্তাম ন চাই। ঠিক হইয়্যন হুজুর, ঠিক হইয়্যন হুজুর, অনে আঁর চোখ খুলি দিয়ন। হ্যাঁ, আঁই মরণর ফরে হবরর মইধ্যে হনো আর সেক বই লই যাই ন ফাইজ্জুম। ন ফারিবো। টিঁয়া ফইসা লই যাইয়েরে হনো আখেরাতর ময়দানর মইধ্যে হনো হরচ গরি ন ফাইজ্জুম বা আরাম আয়েশ ন ফাইয়্যুম। ন ফারিবো। তার চাইতে বরং আঁই এত্তুন সোয়াব কামাই লই যাই। ঠিক আছে, আঁই এহন যাইয়েরে আঁর ধন সম্পদত্তুন হিসাব গরিয়েরে গরিব দুঃখীর হক, জকাত, আঁই ফিতরা, ইন দিবার ব্যবস্থা গরি। সাবাস, সাবাস। হালিয়া তইলে অনে ইফতারর ফর আঁরে রাইবেন। ইনশাআল্লাহ, ইনশাআল্লাহ। আঁই এই ইফতার সামগ্রী বিতরণ গরি। আল্লাহ দিলে তুঁই ইয়াত্তুন বেশি ফারিবা, আল্লাহ তোঁয়ারে দিয়ে। লেডা সাব না, আঁরাত্তুন বউত ফইসা না। আল্লাহ কবুল গরক অনরে। আমিন, আমিন। আমিন। ইয়ানে বুঝিত আইস্যি।